아, 그래요? 아이고, 참, 그여, 내가 직업이, 이 각설이 신세가 될 줄은 몰랐지. 나도 옛날에는 정말 잘 나갔거든. 우리나라에서도 그래도, 내노라는 그런 기업 업체에서 내가 일을 했던 사람인데, 어느 날 갑자기 내 팔자가 이렇게 돼버렸네. 사람 팔자는 모르는 것이요. 사람 팔자는. 아, 여러분들이 여기 있다가 여러분들이 또 이 자리에 와 있을 수도 몰라. 장난하지 말어. 항상 우리는 내일을 모르는 것이요. 항상 오늘 이 시간에 즐겁고 행복하게 그렇게 살면 되는 것이요. 내 말이 맞지요? 그렇죠. 그래요. 아이고, 노래 한 곡 한번 더 해볼까요? 아, 우리 여기 감독님은 내가 아까 열심히 했는데 그때 어디 가시고 지금 오셨대 그래? 아, 참, 우리 감독님은 보니까 푸른 극장에서 공연한 지 우리가 지금 이제 첫째 주, 둘째 주, 셋째 주 했는데 하루도 빠짐없고 여기까지 와주시네. 고맙습니다. 고마워요. 상이라도 개근상을 드려야 되는데. 그래, 나 노래 한 곡 한번 더 해볼까요? 그러면 아까 내가 너무 많은 성금을 받았어. 너무 그래서 이게 너무 고마워갖고 내가 노래 아니요, 우리 여기 단장님이 무슨 얘기를 하냐면, 요즘 미슨 드로신가, 거기에서 보면, 그 조명섭이라는 사람이 있잖아요. 사주팔자요? 아이고, 참, 어떻게 타이밍도 감사합니다. 이게 돌리님? 아유, 돌리님, 감사합니다. 고맙습니다. 열심히 살게요. 사주팔자. 아유, 이렇게 귀한 돈을 여기서 오셨으면은 그래도 잘생긴 이 칠보기도 볼 수 있고 얼마나 좋겠어요. 근데 오지 말어. 안 와도 돼. 우리가 여러분들 보고 싶어서 하도 칠보기가 죽었는지 우리 여기 아라공주가 어떻게 됐는지 소식이 궁금하다 그래서 솔직히 우리가 그래서 이런 프로극장에서 이런 공연장을 만든 것이요. 여기 안 오고 집에서 편안하게 우리 공연 보시면 됩니다. 괜찮겠죠? 근데 와보니까 프로극장 여기도 괜찮더라고. 여기 단장님이 하루에 한 번, 두 번, 세 번, 아침, 저녁, 밤새 한 5번씩 이 소독을 하고, 그 다음에 여기 안에 실내 내부도 아주 깨끗하게 다 치워놨어. 다 치워놓고, 개미 새끼 한 마리, 여기 거미도 옛날에 많이 있었거든? 거미도 많이 살았는데, 지금 거미도 없어. 아주 깨끗해. 그리고 여기 들어올 때는 말이요. 이 체온계인가? 맞죠? 체온계를 여기다 대더라고. 그래서 나는 이렇게 재니까 온도가 36.7도인가? 그렇게 나오대. 나는 내 온도가 왜 그렇게 높아요? 그러니까 그게 사람 정상적인 온도래. 그래서 나는 무사히 통과를 했어. 근데 내 뒤에 따라오는 사람이 있었는데 그 사람이 온도를 재니까 38도인가? 그렇게 나왔어. 그리고 그 사람은 빠고 다녔어. 집에 갔어. 잘했지 뭐요. 그죠? 그래, 그 집에 갔어. 우리가 그 사람 마음을 모르는 것이 아니요. 공연 보고 싶은 마음은 알지만 어떡하겠어. 자기가 내 한 몸 희생해서 여러 사람 살려야지. 집에 가서 이 유튜브 좋잖아. 요즘 유튜브로 공연 보면 돼요. 그리고 건강하면 그때 푸른극장, 영등포 푸른극장에서 우리 아라한 공연장 공연 보러 오시면 됩니다. 아시겠죠? 사주팔자. 그러면 사주팔자? 그럼 사주팔자 그거 한번 그럼 불러볼까요? 그래. 우리 둘리님이 신청해주신 사주팔자 그거 한번 그럼 내가 멋들어지게 한번 불러보겠습니다. 자, 한번 가자!
나랑 달려들이 그녀가 그려요 어둠에 얼마나 바뀌었어 반드시 잡아오지 마라 잡아오지 마라 역시 노래가 좋은 것이요. 나는 개인적으로 춤은 잘 못 춰. 춤은 못 추는데 내가 그래도 노래는 그래도 한 곡 좀 하네. 괜찮지요? 잘해요? 아이, 고마워요. 내가 할 줄 아는 거는 이건 거밖에 없어. 근데 내가 가수는 아니잖아, 솔직히. 그치? 가수는 아닌데 이만큼 하면은 잘하는 거잖아. 그치? 그래요. 가만히 있어봐라. 아이고, 이놈의 집구석은 어떻게 된 게, 이 정도 노래를 했으면은 저 대문이 열릴만도 한데 안 열리네 저거. 알아, 공주가 어떻게 생겼길래 얼굴 한번 보려고 내가 이렇게 목 아프게 두들겼구만. 저 대문이 무엇이라고요? 어디서 왔는지 모른다고? 아, 내가 어디서 왔는지를 몰라갖고 저 안에 공주님이 누군지를 몰라서 대문을 안 열어준다잖아. 그러면 내가 어디서 왔는지 한번 알려줄까요? 네. 그래, 내가 어디서 왔는지 내가 인사 한번 드리겠습니다. 자, 한번 갑시다. 내가 어디서 왔는지 한번 봅시다. 가자! 진짜요? 진짜요? 진짜 갑니다. 진짜 가요. 안녕하세요. 질문 인사 올리겠습니다. 어디서 왔는가고 물으셨나고 저먼저 살던 거를 그 산에서 왔어요. 수박나도 오죽나도 잠은 기분도 가끔은 우양 속에 소금도 가갔었어.
왔었나요 놀으셨나요 저 상관없는 고창에서 왔어요 그만가도 고추가도 잠깐 이루요 아픈 모양 속에 소금도 가졌어요 하늘이 웃음 같은 그의 건가 꿈에서도 그려도 세상의 소리 오만선하고 서울로 왔어요 동백꽃이 피는 날 오만선하고 고창에서 왔어요 자, 이번에 한 곡 더 올려드리겠습니다. 자, 지난 아가씨. 막걸리 한다. 막걸리 한다. 첫사랑 복수를 찾아주세요. 고향 지나고요. 좋으면 좋다, 좋으면 싫다, 나쁘면 싫다. 살던 이거는 우리 귀여운 아가씨 어디로 갔나 아기산 돌바다리 위에 제게도 그 힘을 오늘 나도 만날 수 있을까 남녀상 찾고 남자 남자는 그리는 것 같아 어디처럼 저 사이에 제가 나가시 자 이제 회식으로 갑시다 아가씨 어디로 가냐 아이산 돌파리 제대로 그리는 또 내가도 만날 수 있을까 남녀상 찾는 것 같아 원하는 그리는 것 같아 하늘을 쳐다보다 저 사랑은 취한 아가씨 남녀상 찾는 것 같아 하늘을 그리는 것 같아 하늘을 쳐다보다 저 사랑은 취한 아가씨 저 사랑은 취한 아가씨 취한 아가씨 아이고 참 아이고 이거 어떤 분이 잠깐 잠시만 쉬다가 가만히 있어봐 이게 어떤 분이 막걸리 한 잔이라는 노래를 신청을 해주셨네 아 근데 나도 예, 막걸리는 없지만 또 이거라도 한 잔 먹고 해야지 아유 맛있네 정말 맛있어 아 근데 막걸리
한자는 누가 신청해 주신 거예요? 불리님. 아, 돌리님. 아, 돌리님은 재벌 기업 아드님인가 봐. 응? 엄청나네, 엄청. 돌린 빙고. 빙고. 아, 돌리님. 정말 고맙습니다. 고맙습니다. 요즘 그거 뭐지? 미스터롯인가? 거기에서 그 조명섭이라는 사람이 이게 머리카락이 자꾸 입에 들어가고 그런데 머리를 자르든가 해야 돼. 그 조명섭인가 그 왜 신라의 달밤이라는 그 가수 있잖아요. 그 너무 매력이 정말로 매력이 있더만요. 나는 그 사람 나도 원래는 고향이 저게 강원도 횡성 원주에서 왔습니다. 근데 이 원주는 약간 북두선만하고 좀 비슷해요. 조금만 넘어가면 북으로 넘어가니까. 근데 이 조명섭이라는 사람이 억양이 그 사람도 강원도 사람인데 가만 말이 정말로 재밌어. 이게 우리 어르신들이 좋아하시는 그런 말. 저기 그랬습니다만은 제가 이 자리에 선 것은 말입니다. 어르신들이 좋아하는 그 신라의 달밤 그런 노래를 한번 불러볼까 합니다만은 어떻게 생각하시는지 잘 모르겠습니다만 이런 말들을 하는데 너무너무 재밌는 거야. 그래서 내가 요즘은 그 친구 이렇게 유튜브를 보면서 맨날 그 사람 말을 흉내를 내고 자꾸 내가 해보는데 할수록 재밌어요. 재밌는데 재밌죠, 감독님, 그죠? 아니 그 사람 노래도 너무 잘해요, 진짜로. 노래도 잘하고 그 미스트롯이 얼마 전에 끝났지만은 정말로 시청률이 진짜 1위였어요. 나는 우리나라에 그렇게 노래를 잘하는 사람들이 그렇게 많은 줄을 몰랐어요, 진짜로. 정말 잘하시더라고, 정말. 그래서 근데 이게 막걸리 한 잔이라는 사람이 미스트롯에 나오는 그 영탁이라는 그 사람이 이 노래를 그때 불렀어요. 부르는데 엄청 잘하더라고. 원래 이게 강진 가수님이 맞지? 강진 맞죠? 강진 맞나? 강진 맞을 거예요. 강진 그분이 막걸리 한 잔을 시작했는데 이제 미스트롯에서 영탁이라는 분이 이제 그 사람 가수가 이 노래를 불렀었는데 정말 잘하는데 여기는 칠곡이가 그 정도는 못하지만 그래도 둘리님이 또 못 부르는 노래지만 또 신청을 해주셨으니까 제가 한번 불러보도록 하겠습니다. 자, 한번 가봅시다. 막걸리 한 잔. 갑자기 막걸리 먹고 싶다. 내 소문 났던 친들 부르니 막내 아들 장가가던 날 알토니가 빠졌던 그 신들은지 정을 주는 우리 아버지 우리 아들 많이 컸지요. 일본 그래도 내가 낳지요. 꽃다리 손들어 따라는 그 막걸리 한잔 아버지 생각나게 감초처럼 맨날 한편고 살림살이는 마냥 굉장히 우리 엄마 고생시키니 하루에 아빠처럼 살기 싫다고요.
마무리가 좋아야 돼요. 아니 이거 자꾸 이거는 재벌 2세 둘리님 맞네. 진짜예요? 아니 그게 그 말 그냥 거짓이 아니었네. 둘리님이 진짜 재벌 2세 맞는가벼? 응? 둘리님 혹시 집에 혹시 뭐 장작 팰 일이나 아니면은 무슨 뭐 문지방 고칠 일이나 뭐 수도 터진 것이나 아니면은 뭐 보일러 빵꾸 난 거 뭐 그런 일 있으면 연락해요. 내가 그런 거 참 잘해요. 내가 다른 거는 못해도 그런 거는 잘하네. 특히 내가 장작을 잘 패. 장작을 정말 잘 패. 근데 참 이게 우리나라 남자분들은 참 단순해. 왠 줄 알아요? 이게 아니 우리 남자는 나도 그렇지만 왔다 성님 힘 정말로 힘 좋아요. 그 말 하면은 남자들을 왜 그렇게 좋아하는데? 왔다 형님 힘 좋아요. 이 말 하면은 남자들이 전국에 있는 남자들이 다 껍벅 넘어가 안 되는 게 없어. 그래서 우리 엄마들이 아주 현명해. 우리 엄마들이 그러잖아. 집에서 뭐 무거운 거 들 일 있잖아. 이렇게 한거 힘들잖아. 그러면은 엄마가 재치가 있어야 돼. 아이고 아버지가 자고 있으면 그냥 아이 보사 영감 좀 제가 좀 들어줘서 아따 막 뭐 맨날 지구생활 하고 잠만 자빠서 자요. 일어나요 이래 하지 말고 저기요 아따 우리 힘 좋은 우리 서방님 나 저거 한 번만 좀 들어주면 안 될까? 그럼 있잖아 자는 사람이 없어 불떡 일어나 그러지? 네 좋지 한번 소리를 들고 또 필요한 거 없는가? 아이고 우리 서방님 어째 이렇게 힘이 좋고 그래 그러니까 남자가 되게 단순해. 남자는 그만큼 단순한 것이 여자들은 현명해. 남자들은 여자 말 잘 들어야 돼 진짜로. 칠복이님도 그런 일 당했어요? 저요? 나는 아직 청각이요. 어떻게 잘한다요? 나는 아직 청각이라서 아니 그 책에 보니까 이렇게 나오더라고. 나는 그런 거 잘 몰라. 경험도 없고 아무것도 몰라요. 갑자기 내가 재미난 얘기 하나 해줄게요. 이 빨래줄에 참새 새끼가 2마리가 앉아있는데 지나가는 남자 여자가 둘이 저 안에 계신 형님하고 누님하고 지나가다가 여자가 그러더라고. 아이고 자기야 저기 참새가 2마리가 앉아있는데 어떤 것이 여자 참새고 어떤 것이 남자 참새인 줄 아나? 그리고 남자가 뭐를 이 씨발 저 멀리 꼭대기 앉아있는데 그게 눈이 보이나? 안 보이지? 그러니까 이 여자가 하는 말이 이 바보야 덩어리에 흙이 묻어있는 참새가 여자 참새인기라 그러더라고. 나는 그게 처음에 뭔 말인지 몰랐지. 몰랐는데 가만히 생각하니까 그래 덩어리가 흙이 묻어있는 참새는 여자 참새였어. 그지? 맞아. 근데 요즘 그게 바뀌었대요. 요즘은 바뀌었대. 요즘은 여자 참새가 이 무릎팍이 깨진다 그러더라고. 나는 왜 무릎팍이 깨지는지 나는 몰라. 알아요? 아니까 끄떡끄떡거리겠지? 그래. 하여튼 이런 재미난 얘기도 있었어요. 어쨌든 내가 오늘 밤 여기서 자야 되는데 이게 실질적으로 이게 잠자리. 아까 내 잠자리 막 밟고 그랬는데 안 되지. 야 근데 진짜로 진짜 아라승에 여기 진짜 아라 단장님 아라 공주님은 나올 생각을 안 하네. 여보시오. 어이 두들겨 볼까? 여보시오. 아무도 없어. 잠잔다고 이 시간에 뭐 벌써 잠을 잤을까? 거시기 하나 봐. 거시기 하냐고요? 둥둥 이런 거시기 할까? 그럼 아라 공주는 누구하고 간대? 누군지 그렇게 귀찮게 끼고 그랬었냐? 이 뭔 소리래? 보통 일이 아니네 그냥. 어메 어디 있대? 아라 공주 어디 있대? 어메 목소리는 깽물 같은데 얼굴을 봐야 뭐 얘기를 하지. 어디 있어? 한번 나와 보시오. 내가 그래도 성에 있는 공주인데 그냥 너같이 거지같이 생긴 놈 앞에 내가 나타나겠냐? 아따 참말로 아니 거지는 사람 아닌가? 이 거지를 무시를 한대?
나는 기아법이어갖고 아무 데나 안 나가요. 그래요? 그러면 뭐 어떻게 해야지 나온디요? 어? 어떻게 해야지 공주님이 나오겠어? 그러면 내가 북 한번 치고 가? 그래요. 깔끔하게 한번 씻고도 나오고 그래라. 그 무엇이냐? 그래요? 알겠어. 그러면 내가 북 한번 멋들어지게 한번 쳐볼란게 내 북소리 듣고 마음에 들거들랑 한번 나와보시오. 얼굴 한번 보게. 한번 보고. 그래요? 알겠어. 괜찮겠지요? 그러면 내가 북을 한번 칠게. 북을 한번 치고, 야, 우리 여기까지 왔으니까, 멀리서 우리, 아라성까지 내가 왔으니까, 우리 아라 공주님 얼굴을 한번 보고는 가야 될 거 아니요. 그냥 가면은 내가 섭섭하지. 그래서 우리 아라 공주가, 공주님이 북을 한번 치어서 마음에 들면 나온다 하시네요. 그래서 내가 그러면 북을 한번 치는데, 자, 무슨 북을 치느냐? 자, 자, 여러분들, 우리 인생이라는 것이, 자, 손바닥을 한번 보시오. 자, 이 손바닥을 보면, 자, 여기에 운명선, 감정선, 여기 다 들어있어. 이 손바닥 안에 손금이 다 있잖아. 그죠? 자, 요거는 초년, 요거는 말년, 이렇게 인생이 그렇다 그럽니다. 근데 이 손금은 변한다 그래요. 변한다 그러는데, 이게 말년의 내 손금이야. 나는 보여요? 감독님 보여요? 나는 M자 손금 진짜라니까. 네 거짓말 아니고. 70이는 M자 손금이야. 저 봐봐. 저 M자 손금. 여기 보여요? 그죠? 감사합니다. 저는 막걸리 사 드실 돈이 없을 건데. 그래요. 이 70이는 보시다시피, 자, 여기 보면 손바닥 M자 손금이요. M자 손금은, 정말 희귀한 손금이라 그래. 근데 나는 한 개도 아니고 양쪽으로요. 양쪽으로 M자가 다 돼 있어. 이런 손금은 전 세계적으로 오바마 대통령, 그 다음에 또 누구더라? 그 유명한 분인데, 그 사람하고 몇 사람 안 된대요. 그렇지. 근데 참 불공평한 것이 M자 손금이 그렇다 하는데, 그 누구는 한 나라의 대통령이 돼 있고, 누구는 참 이렇게 거짓을 하고 있으니까 참 세상 불공평하죠. 그죠? 걱정하지 마요. 걱정하지 마요. 바보 그죠? 온다니까. 그렇지, 맞아. 바보 온다니 생각해봐. 맞아. 바보 온다. 가만히 있어. 그러면 이 말라옹님의 여기 아라공주 엄청 겁나게 이쁘대요. 그럼 내가 여기서 한번 이렇게 한번 해갖고 아라공주를 한번 꼬셔볼까? 괜찮겠어요? 천천히 보셔. 천천히? 그래. 천천히, 밥도 천천히 한 마음이 맛있거든. 맞아. 그래, 그럼 내가 아라공주한테 마음을 한번 열심히 한번 해가지고, 아라공주 마음을 얻어가지고, 내가 한번 신랑이 한번 해볼까? 괜찮겠어? 자, 그러면, 자, 여기가 칠복이가, 불을 한번 올려드리도록 하겠습니다. 자, 준비된 거 있습니까? 사주팔자? 그래요. 한번 가봅시다. 그래. Yeah.
아들 안 나와? 앵콜. 아니 이렇게 시끄럽게 두들게 되는데 아무런 인기척이 없어요. 아까 진짜 아니 내가 못 쳤어요? 안 쳤어. 잘 쳤죠? 앵콜이래. 앵콜이라고요? 누가 힘들어 죽겠는데 누가 또 앵콜을 앵콜 해봤자 지금 저 대문이 안 열리는 거 봐봐. 아라공주하고 얼굴 한번 보려고 내가 이렇게 새빠지게 했구만. 아라공주는 나올 생각도 안 하고 빤히 어디서 쳐다보고 있는지 모르겠지만 나 진짜 얼굴 한번 보기 어렵네. 여기요 저보시오. 아이 참네. 힘 빼기는 한번 더 빼시오. 아니 내 북소리가 안 들려? 힘 빼기는 더 빼란 말이오. 힘 빼면서. 아주 나쁜 여자구만. 나는 마음이 고운 줄 알았는데 아이고 한 번 더 치락하네. 한번 더 쳐서 땀 흘리면 얼굴이 쬐끔 까맣게지겠는데라. 아니 나는 원래 내가 생긴 꼬락지는 이렇게 해도 내가 지금 한 일주일 동안 세수도 안 하고 목욕도 안 해서 내가 이 꼬라지가 이렇지만 나도 막상 목타에 가갖고 깔끔하게 씻으면 얼마나 멋있는 줄 알아요? 거지 중에 산거지같이 보이오. 그럼 내가 지금 거지 중에 쌍거지지. 그럼 내가 지금 뭐예요? 근데 내가 지금 솔직히 그래요. 내가 지금 아라 공주님을 어떻게 한번 탁 옆에서 탁 오사발이 걸어갖고 내가 한번 잡아뜨리갖고 내가 어떻게 한번 이 궁에서 한번 살고 싶다고 지금 그런 생각이 드는데 혹시 오사마리가 뭐야? 오사발이요? 오사발이 몰라? 이렇게 딱 탁 그래서 자빠지는 걸 오사발이라 그러는데 내가 왕년에 운동 선수였어라. 아이고 한 방에도 날아가고 옛날 아라 공주가 성에 있으니까 그냥 야야야 공주지 않디 절대 아니요. 이? 내가 우리 공주로서 그냥 정말로 전쟁에 나가는 우리 웅장한 우리 이 전쟁에 나갈 수 있는 장군들 얼마나 키웠는지 알아? 참말로. 아이고 참 아니 그거를 내가 얼굴을 안 보고 내가 지금 어떻게 하는데 내가 목소리만 듣고 아라 공주인지 아라 하는지 내가 모르겠지만은 내가 얼굴도 못 봤는데 내가 그걸 어떻게 알아? 얼굴 한번 보여주시오. 이따 보면 깜짝 놀란단 게. 그래요? 그러면 좀 이따 나올 거예요? 그래야 그래요? 해보고. 그래. 그러면 조금 이따가 여기 아라공주가 한번 나온다 하네요. 나한테 가지 마시고 아라공주 얼굴 꼭 한번 보고 가시오. 그래. 보니까는 한오백년이라고 엄청 멋진 노래가 있는 것 같은데 한오백년이요? 인사 한번 해보시오. 그래요? 그러면 내가 한오백년이라는 노래가 있어요. 가만히 있어봐. 그러면 내가 요번에는 이걸 한번 내가 쳐볼까? 그러면 여기도 보니까 대북이 하나 있네. 근데 북장구의 고수 어메 여기 아라공주가 재주가 많네. 저런 북하고 장구의 고수를 하네 여기 아라공주님이. 어메 그러면 내도 그럼 북을 한번 치고 저 대북을 한번 치봅시다. 그러면 아라공주 내 말 들려요? 야. 그러면 내가 반장님 저 아라공주님이 북장구의 고수라 하니까 그러면 나도 그러면
이 북을 한번 내가 한번 시곡해볼까? 자, 그럼 내 북소리 한번 들어보쇼. 괜찮겠어요? 야, 그래요. 그럼 한번 가봅시다. 자, 소리 좀 알려주시고. 괜찮았어요? 그래요? 아따, 우리 아라공주님, 내 북소리 괜찮았어요? 우리 아라 어디 갔대? 어쩌버렸어라. 먼저 버렸어요. 쑥스럽구만. 나 원래 저를 이거 말고 잘하는 거 많은데 근데 얼굴을 봐야 내가 뭘 보여주는가 말고 하지. 아까 지금 목소리만 듣고 이런 거 하려니까 정말 깝깝하네. 내가 장구도 칠 줄 알고 내가 여러 가지 깽가리 북 다 잘 칠 줄 아는데 뭘 보이야 말을 하는 거 하지. 그렇지. 그래요. 잘 봤어라. 그래요? 야, 그러면 이제 내가 여기까지 했으니까 좀 이따가 우리 그 마라공주님 한번 얼굴 한번 보여주시오. 괜찮겠어요? 그래, 그러면 내가 노래 한 두 곡 정도 한번 불러보고. 근데 올해는 요즘 보니까 이 신곡이 많이 나왔어요. 신곡이 많이 나왔는데 이 나훈아, 난 개인적으로 품바 생활을 하면서 나훈아 가수님을 너무너무 좋아해. 그분 가사말이 너무너무 좋아. 좋아갖고 이번에도 또 신곡이 몇 곡 나왔더라고. 인생 정답이라는 노래도 있고, 그 다음에 우리 앞에 감독님이 또 그 노래 엄청 좋아하네. 꽃당신인가? 그 노래도 엄청 좋아해. 꽃당신. 그리고 또 한 가지가 더 있어. 천생연분이라는 노래가 또 있어. 아주 남과 여가 천생연분. 너무너무 가사말이 너무너무 좋아. 한번 그 천생연분 한번 들어보실라오? 그래요? 우리 여기 청춘 남녀 짝을 지어갖고 오셨구만. 내가 그런 분들을 위해서 이 노래 한번 내가 들려드리고, 그 다음에 마지막 곡으로 인생 정답이라는 거, 그거 노래 한번 돌려드리고, 그 다음에 우리 감독님이 좋아하시는 꽃당신이라는 노래, 그거 불러야지. 이거 뭐 하나 주더라고. 어제도 그거 부르니까 이거 하나 주더라고. 그래서 내가 꽃당신이라는 노래 불러드리고, 우리 여기 우리 아라공주, 아라성에 아라공주님 얼굴을 한번 보기나 합시다. 자, 준비됐습니까? 자, 합시다. 천생연분이라는 노래 타졌습니다.
자, 마지막 곡입니다. 꽃당신이라는 노래 마지막 곡으로 여기는 7번이다. 자리로 올라가도록 하겠고요. 다음에 그렇게 학수 무대 하시는 아라성의 아라공주님을 자리하고 모시도록 하겠습니다. 감사합니다. 아우 더워 죽게. 머리가 풀려. 더워 죽겠어요. 천만 번 흘려가도 부르고 싶은
감사합니다. 고맙습니다. 아유, 오늘